চোগর ফানি ছাড়ি দিল খাজা গরিবে নওয়াজ। বাপকে দাফন কাফন করলেন। চিন্তাত ফইল্লো, মারে ধইল্লো বেড়াই। মা, এ কি অবস্থা হয়ে গেল? বাপ কেন হতা হই হই এভাবে চলে গেল। এহন আঁই কি দিত ফারির? স্বামী যে এত্তে মারা গেইয়ে গই, বিবিও আধ্যাইন্না অই ন যা না? এই যে হঅ না। মায়ও জোয়াব দে দে, ফুত, মানুষ তো আর আজীবন থাইকতো ন। আল্লায় আঁরে হঁত্তে টান দে হইত ফাইত্তাম ন। খাজা গরিবে নওয়াজ চোগর ফানি ছাড়ি দিল। ও মা, এই হতা ন হইয়ো, আঁই বরদাশ গরিত ন ফারিগুম, মারা যাব। দে দে 5 মাস 16 দিন, বাপ মারা যঅনর 5 মাস, মোটামুটি 6 মাস। 6 মাসর মইধ্যে মার অসুখ বাড়ি গেল গই। এই 6 মাসর মইধ্যে মাও দুনিয়ার থেকে চলে গেল। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ঘরও খালি, বাগানও খালি। খাজা গরিবে নওয়াজ চোগে ফন ন দেখের, ঘরত আইলে কাঁদের, বাগানত গেলে কাঁদের, ঘরত দেখেক মার জিনিস দেখের, বাফর কাফর দেখের, মার কাফর চুফর দেখের, ইন্দি ইয়ান দেখের, বাগানত গেলে স্মৃতির কথা। হর চোখের পানি, বাবা কিভাবে চলে গেলে, ওরে মা, কিভাবে এই দুনিয়া ছেড়ে চলে গেলে? আমি কাকে নিয়ে এই জাগার মধ্যে থাকবো? বাগানে গেলে বাপের কথা মনে পড়ে, ঘরে আসলে মা বাপের কথা মনে পড়ে। খাজা গরিবে নওয়াজ এই রে কান্দার রল। কাঁদতে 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 খাজা গরিবে নওয়াজ বলে, না, এভাবে কাঁদতে কাঁদতে জীবন চলে যাবে। আমি বাড়িতেও থাকবো না, বাগানেও থাকবো না, আমি এই শহর ছেড়ে অন্য কোথাও চলে যাব। উচ্চস্বরে বলুন সুবহানাল্লাহ। হাবিবে রহমান মেরে, হে হাবিবে রহমান মেরে, সাহেবে সুলতান, দর পে বুলা লো আমির জামান, পর্দা উঠা দো আমির। দর পে বুলা লো আমির, পর্দা উঠা দো আমির। আরে জলওয়া দেখা দো আমির, হে জলওয়া দেখা দো। সাহেবে সুলতান, হাবিবে রহমান মেরে বাবা জান, সাহেবে সুলতান। মুসিবত। ইবা হদ্দে, বাবা, তোঁয়ার বাড়ি হডে, ঘর হডে, ঠিয়ানা হডে, হইত ফাইত্তাম ন। আল্লায় এইল্লা আদবওয়ালা ফোয়া কেনে বানাইল? আল্লায় তোঁয়ার হায়াত দোক, বরকত দোক, দোয়া গরির। আর আঁই ফইর মানুষ, দেশে দেশে ঘুরি, এত মহব্বত গরি ফেলাইলে, এত কিছু হাবাই ফেলাইলে, এত কিছু উনাই ফেলাইলে, আঁই যে তোঁয়ারে কিছু দিয়ুম, এইল্লা তো আঁত্তে কিচ্ছু। তবুও তইলে উগ্গা যেত্তে হাঁদত আছে, এক্কান আত গলাই চাইয়ো না। বড় গরি। আর এক্কানা বড় গরি হঅ না। আহা। আত গলাইয়ে। রুটি। হঅ না। হনে দিয়ে দে এরি শুকনা। রুটি দেরি অইলে দর অই যাগই তো। চার দোয়ানত তো গরম গরম খাইতে অইলে ভালা লাগে, এক্কানা দেরি অইলে ইবারে জিলবায় ট্রান্সফার দি ফেলা। হদে ওডা আর গল। হনো ভুলর ফাল্লা। আর বানার দে এডে বদলাই ফেলার। এডে আর ইবারে হঁত্তে দিয়ে ইয়ান দর ন অই যাইবো। উবা হদ্দে, আঁরে হনে রুটি এক্কান দিয়ে, আঁই আদ্দান খাইলাম, আর আদ্দান আঁর মনে চাদ্দে আদ্দান নান। তুঁই খাজা মইনুদ্দিনরে কিত্তাম দিবার লাই। খাজা গরিবে নওয়াজ হদ্দে, ইবারে খাবাইলাম দে বাসা আঙ্কুরর থুয়া। ইবা আঁর লাই লোয়া ইয়ান ফাইল দে রে। মনে মনে ভাবের দে। উবারে ন হর। ধর লুটিগান ল। উইবা আদব গরি লইয়্যে। হ, হাইয়ুম। ইবা হদ্দে না, আঁই বাগানত্তুন বার অইলে ইয়ান তুঁই ফেলাইও দিত ফারো। তইলে ইয়ান লুটি ন, এডে কিছু আছে। বড় গরি হ। ইয়ানরে হদ্দে অলি আল্লার বেলায়ত। আল্লার অলি অলে এক্কানা হাইয়েরে কিয়রে দি ফেলাইলে, ইয়ান আর ছাড়া ন গরিবো, ইয়ান এদ্দুরত গলাই লই ফেলাইয়্যো। বড় গরি হন সুবহানাল্লাহ। এইল্লা হযরত কেবলা গাউসুল আজম মাইজভান্ডারী হানাত বইস্যে দে, নজির শাহ। হন। নজির শাহ হদ্দে, বাজান, আঁরে এক্কান কিচ্ছু দঅ না। না, নজির শাহ ন হঅ। ইবার বাড়ির ডাগদির মানুষ ইবা, ফইজুল্লাহ মিয়াজি। ইবার লগে মিলাদত, ওয়াজত, দাওয়াতত যাইতো। হযরত কেবলার লগে ফইজুল্লাহ মিয়াজি। ইবা বাঁআল আছিল। উইবা তো ভারতত্তুন double title pass, হযরত কেবলা গাউসুল আজম মাইজভান্ডারী। তই ফইজুল্লাহ মিয়াজির বাড়ি হাঁছে দেই, ইবারে ডাকি ডাকিয়েরে লই যাইতো, তে আছিল দে ফান্নস, ফান্নস, আঁড়ি খেলেরি। ইবা দি দি লই যাইতো। ফইজুল্লাহ মিয়াজিয়ে হদ্দে হযরত কেবলারে, হদ্দে, অ বাজান, অনর লগে দাওয়াতত যাই, সওয়াতত যাই, মরাত যাই, অরাত যাই, জানাজাত যাই। তো হদ্দে যঅর দেরি, হযরত কেবলা হদ্দে যঅর দেরি। আইচ্ছা হদ্দে, আঁই অনে মারা গেলে, এহন অনর ডাগদি তো আঁরে কেউ থাইকতো দিতো ন। অনর মাজার উডি যাইবো গই, অনরে লই দুনিয়ায় নাচিবো। আঁরে ফইজুল্লাহ মিয়াজিরে এত হবর লইতো ন। ইয়া তো একবারে ডাগে ডাগে, ফিছে ফিছে। ইয়া কিয়ও নাই, আঁই আছি দে না। এহন আঁর উফায়গান কি অইবো, ইয়ান নানা এক্কানা হঅ না। বড় গরি হঅ। ফইজুল্লাহ মিয়াজিরে হযরত কেবলা হদ্দে, তুই তো যমর ধরা ধরলি রে ওডো। তুই তো হতার ফাঁকদি তো লাইন লই ফেলাইয়্যো। ও, আঁর মাজার অই যাইবো, তুই হডে যাবি তইলে চিন্তা, আঁর ইগল আলগাই আলগাই হামিয়ান লইয়্যোস। তো হদ্দে, আজিয়া দুঁইরগে ভাত হাইতো বইলে তুই আবি দেরি, তুই হডে তাবি আর তাই বুঝাই দিয়ুম। বড় গরি। আইলে নিয়ামতর হতা হইদ্দে, সুবহানাল্লাহ ইবা ন আইয়ের দে না। আর এক্কানা বড় গরি হঅ না। কে ফিছের মানুষ এগুনত্তে কি আঁর নামের উদ্দি কি মামলার হস আছে না? বড় গরি হঅ সুবহানাল্লাহ। হ্যাঁ। হতা ইয়ান হইয়ুম ন, ইক্কে ফারি যাইয়ুম গই। বেগুন লস তো, বেগুন লস। হ্যাঁ। ফইজুল্লাহ মিয়াজিরে দুঁইরগে ভাত হাদ্দে এঁডে বোয়াইয়্যে। তো এনে ভাত হাদ্দে এঁডে ফল ফলাদিও ন দিয়ে না। হত জনে হত কিছু আইন্যে। ফইজুল্লাহ মিয়াজি বেরাব গরি বলে বই লইয়্যে। বাসনও ন লর, হানাও ন লর, ইবার গাইবে। হযরত কেবলা হদ্দে, লসো না, হাসো না। হদ্দে, আঁর মনে চাদ্দে আজিয়ে অনরা তাঁরে এক্কানা কিছু দঅ। আঁর মনে চাদ্দে অনরা তা আজিয়ে আঁরে কিছু দঅ। নজির শাহ এক কোনাত বলে বই লইয়্যে। নজির শাহ হদ্দে, ভাত হাইতো আঁরে ন ডাকের, আঁই কে উজি ফুরি যাইতাম। উন এক একবার খেলা তো। আঁই কে উজি ফুরি যাইর। আমিরধন খালাসনর লঙ্গরখানাত, ইবা হদ্দে আঁরে ন ডাকের, আঁই কিল্লাই উজি ফুরি যাইয়ুম। যার যার তালত তেতে। বড় গরি হঅ। নজির শাহ এক কোনাত এলাইন্না দি বই লইয়্যে। ইয়ানে তে ছানি আছিল দে নারার। এইসে। ঘর আছিল দে কিয়র ছানি? নারার ছানি। তই ফইজুল্লাহ মিয়াজি হদ্দে, অনর আতে দিলে হাইয়ুম। হযরত কেবলা হদ্দে, বানা ধইরগোস দে না, তোরা আঁর লগে। হানা বউত। এডে এব্বেরে এত তোর খেলা, সাগর খেলা আরে। উগ্গুয়া ধরিয়েরে, ওই ফইজুল্লাহ মিয়াজিরে দিয়ে। ধর, ধর, ধর। তুই আঁর আতে লইবাল্লাই বউত তোর তো খোয়াইশ অইয়্যে। তোর আতেরে অবসর দিয়ুস। ধর। খেলা ইবে ফইজুল্লাহ মিয়াজি আতত লইয়ে। ইবে হঅর নাই ফত্তিন কিয়াল গাইদে আঁরে খেল। আজি হজরতে আঁরে কি দিয়ে দে? হাইচ্চে ইবা হাইয়েরে হনো। আঁর চোগে আঁই বউত জনরে দেইক্যি হজরত কেবলার লই আঁইট্টে চইলতে। হজরত কেবলা যারে আতে তুলি কিছু হাবাই দিয়ে, ইতার ঢাকত থাই ন ফারিতে তো দা ফরিগে ফল অইয়েরে। এহন এই খেলা হাইয়েরে, এহন আঁই হনো দলা বনি যাইর গই। বড় গরি হঅ। হজরত কেবলাত্তুন যে হাইয়ে, ইতেত্তে ঢাকত্তুন যাউন গই ফরিগে। এহন আঁই তো, ইবে এহন আঁরে যাচিও ন দের, মহব্বতও ন দের। আঁই খুঁজি দেই দের দে। এহন খেলা তো লই কেন গরিবো? চিন্তা গরেন না? এসে হঅন নি? ফয়জুল্লাহ মিয়াজি চিন্তা গরের, নজির শাহ গা ছেঁচড়াই ছেঁচড়াই। এসে হঅন নি? ফয়জুল্লাহ মিয়াজির ঢাকত আইয়েরে হদ্দে, এত টেনশন গরা ন ফরে। খেলা ইবে লইয়েরে, খেলা লইয়েরে এত টেনশন ন গরে। এনে সুলি মত্তর খেলা তো ভাই, সডর গরি দিতে ফডর গরি জাগাত আই গিয়ে ভাই। বন্য কিছু অইলে তার চাবা ফইত্তো। নজির শাহ হদ্দে এত সুযোগ লইবার টাইম নাই তো। বউত দিন অইতে লোক জগতল্লাই চাই লই দিয়ে। ইবে তুই লইয়েরে চিন্তাত ফরি গেইয়স, তোরে তোর দুয়ারা অইতো ন। আঁর দুয়ারা অইবো দে হাম। বড় গরি হঅ। এনে লই মত্তর সুলিয়েরে ভাই নজির শাহ গলাই দিয়ে বলে ফেডত। উবে সোলা ধরি বই লইয়ে। উবেরে সোলাউন ফেরত দিবিলে। তো ফয়জুল্লাহ মিয়াজি হদ্দে, ও বাজান, হজরত কেবলা গৌসুল আজম মাইজভান্ডারী কেবলা কাবারা হদ্দে, খেলা দিলে ন অনে, উইবেই গা ছেঁচড়াই ছেঁচড়াই আই মত্তর এক ফোঁড়া যদি চাবাইতো, ডাইরেক্ট গলাই দিয়ে দে। চেহারা লাল অই গিয়ে। কি অইয়ে? খেলা কেনে হাই ফেলাইলে নজিরে? হে ফানিত লাম, তোর বিচার অইবো, শাস্তি অইবো। একজনরে দিয়ে দে জিনিস কেনে আর একজনর আমানত খিয়ানত গইল্লি? তোর বিচার অইবো, শাস্তি অইবো। নজির শাহ হদ্দে, যেই অইবো অউক গই, হজরতর জবানে হদ্দে। কি শাস্তি অইবো? হদ্দে ফইরত লাম। হজরত কেবলার ফইর ইবেরে ফইর মনে ন গরিবো, ইবে বেলায়তর কান্ডারি। ইবের ভিতরে বহুত কিছুর সমাধান আছে, বহুত কিছু। এক কিছুর ন, বহুত কিছুর সমাধান ফইর ইবের ভিতরে আছে। ইবা হাকে শেফা। সুবহানাল্লাহ। ফইরত লাম। নজির শাহ হদ্দে লাইম্মুম দেরি। লামাই দিয়ে ফইরত এক গলা বরাবর যেদ্দুর ঠাঁই ফায়, এদ্দুরত হদ্দে এদ্দুর থাক। দিন যার রাইত যার, দিন যার রাইত যার, দিন যার রাইত যার। উইট্টো ন গর, লড়চড় গইত্তো। এনে মানুষ উগ্গা যদি 12, 14, 24 ঘন্টা থাকে, ইবে শরীল টরিল বিগড়ি ন যাইবো, সাদা অই ন যাইবো? কিন্তু ইবে হজরতে নামাই দে, কিয়ামত পর্যন্ত এদ্দুর লাই দিত ফারিবো দে। এক্কান বড় গরি হঅ না। ইয়ানরে হদ্দে অলি আল্লাহর বেলায়ত, وينصرون أولياءهم। ইয়ান অইলদে অলি আল্লাহর আরেক্কান বেলায়ত। বড় গরি হঅ। দিন যার রাইত যার, দিন যার রাইত যার, দিন যার রাইত যার, মানুষ দলে দলে আই আই চাই চাই যার গই, দলে দলে আই আই চাই চাই যার গই, নজির শাহ গরা চাইলে দূর হনো টেনশন নাই। ইবা হদ্দে আঁই লাম্মি না, আঁরে লামাই দে। মানুষ চাই চাই যার গই 7 দিন 7 রাইত। উগ্গা খেলার কাফফারা। 7 দিন 7 রাইত। নজির শাহরে ফানিত লাইক্কে ফইর ইবে। আইজো তুলন বাজি নাই। আঁর হজরত কেবলার ইস্তিরি, আঁরার মাজান। ইবে ফাতল ফাতল গরি হঅর। আইজকাইল ফোয়াছা অলে হত ভুল ন গরের না। ফাত্তর অই এভাবে বই থাইলে অইবো না, দূর গরো না। ফোয়াছা হত ভুল গরে, 7 দিন 7 রাইত অই গিয়ে, ইগুয়ে এক্কা দূর গরি যাইতো গিয়ে হঅ না। দূর গরি? আঁর হযরত কেবলা হদ্দে, তুঁই হইতে লাইগ্যো দে না, হদ্দে অয়। এই নজিরে, যা, তোরে যেন এই ভান্ডার শরীফত আঁই আর জীবনত ন দেখি মতো। বড় গরি হন। উঠ। উডি আইস্যে। শরীল তো শরীল, অদে অদে থাকি গিয়ে। আইয়েরে ফয়জুল্লাহ মিয়াজিরে হদ্দে, তুঁই কেন আছো? হদ্দে, আঁই কেন আছি মানে, আঁই খাইলে আঁর অবস্থা অইলে অইতো দেরি। আঁই খাইলে। ইয়াল্লাই ভাগ্য ভালা, আল্লাহ সারাইয়ে। আঁই খাইলে আঁই তো বউত চিন্তা গরি। তুঁই তো আঁত্তুন হারি খাইয়ে দে ফইরত লামাইয়ে, আর আঁই ডাইরেক্ট খাই ফেলাইলে হডে দুঁরাইতো। লেজ হল্লা তুয়াই ন ফাইতাম। বড় গরি হঅ। আরে খেলা। নজির সারে হদ্দে, যা গই, তোরে যেন আর ন দেখি। হদ্দে বাজান যাইয়ুম গই, হযরত কেবলা গাউসুল আজম মাইজভান্ডারি হদ্দে না, আঁরে যাইবো গোল্লা হদ্দে অয়। হদ্দে যাইয়ুম যেত্তে, আইস্তো মানা গইত্তে লাইগ্যো, ইয়াল্লা যা দিয়া ফরে এক্কেবারে দি ফেলো না। ইয়াল্লা নজির সাব এক্কেবারে লইয়েরে, এই গেইয়ে গই দে, আর ন আইয়্যে, হযরতত্তুন লইয়েরে গেইয়ে গই। হদ্দে আঁরে যেত্তে আইস্তো মানা গইত্তে লাইগ্যো, তইলে যা দেওয়া ফরে, এক্কেবারে দি ফেলো। এক্কেবারে ইবারে দিয়িল, এক্কেবারে গরিব আলী শাহরে দিয়িল। গরিব আলী শাহরে দিয়িল। গরিব আলী শাহর আলসা অইতো আছিল বলে বিলত। তই 10শে মাঘ হযরতর ওরস, ভাইয়েরে হদ্দে আল্লান ধরো, আঁই এক্কানা হযরতর দরবারত্তুন আই গই। এ খামচোর, খামচোর, খামচোর। হনে ডাকের দে? এই ওরসর নাম দি খাম চুরি গরি এনে যার গইল্যে, যার গইল্যে, যার গইল্যে। গরিব আলী শাহ হদ্দে, আঁরে খামচোর ডাইল দে না ভাইয়ে। আঁই যাইদ্দে হযরতর দরবারত। এ যাইয়েরে বলে হযরত কেবলারে ধরিল দে। ও গাউসে ভান্ডারি, আঁর ভাইয়ে কেন আঁরে খামচোর ডাইক্যে? আঁই আর আইস্তাম ন। যা দিয়া ফরে এক্কেবারে দি ফেলো, বড় গরি হঅ। ইয়াল্লা গরিব আলী শাহরে হযরত কেবলা বেলায়ত দি ফেলাইল বিলে হদ্দে। যা, তোর তার আইন ফইত্তো ন, ঘুর গই, আঁর নামে জিকির গর গই। বড় গরি হন। কিন্তু আমির দন কালা সোনারে ঘুরাইয়ে। হঠাৎ ন ছাড়ে। আমির দন কালা সোনারে নিয়ামত বেশি দি ফেলাইয়ে। বেশি নিয়ামত দিয়ে আমির দন কালা সোনারে। হযরত কেবলার আতর মইধ্যে আন্টি বেশি আছিল। হঅ না? এক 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 একজনে দিয়িল। আবু সালেহ লাহোরি, তেঁর পীর সাবে উগ্গা কি দিয়িল? এক্কা বড় গরি হঅ না। এত্তে তার ফায়খানা ঘরত ন আছিল, কমোড ন আছিল। এত্তে ফায়খানা আছিল দে দূরে গাছ চারগুয়া গাড়ি তক্তা দুইয়ান দি, উঅরত্তুন যেন কিছু নাজিল অর ফান। এই ঠিক ন না? এইল্যা বড় ফায়খানা তুরুজ ফরি যাইতো গই। এনে ডুব খাইতে তো এত অত্তর টাঙ্গি অই যাইতো। ঠিক না? তো ইয়ে ভান্ডার শরীফ হিসাবে বেয়াগ্গুনে যেতে এক কুয়ারে ডালার আরো বেঞ্জ অইয়ে। এই ভান্ডার হিসাবে আরো বেঞ্জ অইয়ে। হলে বেহলে। আন্টি যিবা ফিরে দিয়ে, হযরতর আতত্তুন ইবা কেনে কেনে? অইছে, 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 হঅ না, হঅ না। কেনে কেনে? হযরত কেবলা জীবনর উগ্গা ফরীক্ষা দিল ইয়ান বেগ্গুনরে, যা খলিফা আছিল, যা ভক্ত আছিল এই টাইমত, বেগ্গুনরে ফরীক্ষা দিয়ে। হদ্দে আঁরা তো জোড়া মিলাই ন ফারির, আঁর আসল আন্টি তুয়াই ন ফাইর। হডে ফইল্লো, হডে ফইল্লো, হডে ফইল্লো, হডে ফইল্লো, হডে ফইল্লো? ইতে হঅ বাজান হডে ফরক, ফারা ফরক, আঁরারে হঅ তুয়াই লই আই। বেয়াগ্গুন আই দল অইয়ে, হডে ফইল্লো, হডে ফইল্লো। বেয়াগ মানুষ যেত্তে মুরিদান খলিফা যেত্তে বেয়াগ্গুন দল অইয়ে, গাউসুল আজম মাইজভান্ডারি কেবলা কাবা হদ্দে, আঁর মনে অদ্দে ওই উন্দি ফায়খানার তুয়া উগ্গা আছে দে, টাঙ্গি ইবাত ফরি গেইয়ে ফাল্লা। বেয়াগ্গুন বলে ফাতল ফাতল ফিচ্চন। ফরীক্ষা চঅ, অলি আল্লাহ। বেগ্গুন ফাতল ফাতল। কারণ এডে যে লাইনত যাইবি, তে তো ডুপ্পি মারা ফরিবো। এই হাম হনে গরিবো, বাইক্কা হাম। বেগ্গুন গেইয়ে গই। আঁর আমির দন খালাসনা লঙ্গরখানাত্তুন বার অইয়্যে। আঁর হযরত কেবলারে হঅদ্দে, আজি অনর চেহারা এক্কানা আঁধার মিক্কা লাগে। হঅদ্দে আঁর আন্টি উগ্গা তোয়াই ন ফারি। আন্টি তোয়াই ন ফারি মানে ফরি গেইয়ে দে না? হঅদ্দে অয়। তনে বেলায়তর চোখওয়ালা হযরত কেবলা ন না? ইতারা অনরে প্রশ্ন গইল্লে গরি আঁই হই ন ফারি, কিন্তু আঁই আমির দন খালাসনা হইদ্দে অনে তো বেলায়তর চোখ। আন্টি হডে ফরিগিয়ে অনত্তে জানা আছে। উইতারারে হইল্লা মন্তব্য গরি হই আঁই ন জানি, কিন্তু আঁরে হঅ, অনর বেলায়তর চোখ দি আন্টি ইবা হডে আছে। আঁই এত্তুন আনি দিয়ুম। একজন রাজি অইয়্যে দে। আঁর মনে হঅদ্দে আন্টি ইবা ওই অডে ইয়ার মইধ্যে আতিক্কে কলবে কলব। তে আমির দন খালাসনা হঅদ্দে, হযরতে হঅদ্দে না। গাউসুল আজম মাইজভান্ডারিয়ে হঅদ্দে না, এডে ফরিগিয়ে হঅদ্দে না? হঅদ্দে অয়। হযরতে হঅদ্দে না? হঅদ্দে অয়। হযরতে হঅদ্দে না? হঅদ্দে অয়। হঅদ্দে তইলে গলর গই। এই একজন আমির দন খালাসনা। ইবা না জানে এডে ফায়খানা নাকি, এডে আত গলাইলে কি অইবো, হাজুর গাছত্তুন ফইল্লে নিচে কি অইবো, এউন তো চোখ বদলি গেইয়ে গই। আত গলাই দিল দে। এ ফইল্লা রাতত আন্টি আতত ধরি লই ফেলাইয়্যে। তে আমির দন খালাসনারে হযরত কেবলা ফুছার লদ্দে, তুই আত হডে গলাইয়্যিস দে? কেন হডে গলাই? যেদ্দুর আল্লায় স্বর্ণর খজিনা হীরা মুক্তা বানাইয়্যে, আঁই এদ্দুর আত গলাই এদ্দুর চোগে দেক্কি। এদ্দুর চোগে দেক্কি। ইয়াল্লাই আমির দন খালাসনার মৃত্যুর আগ ফইয্যন্ত আতিয়ান দি খুশবু বার অইতো হঅদ্দে। কারণ ইবা তো ফায়খানাত আত ন গলায়, ইবা তো জাগাত আত গলাই দে, উবা তো স্যাম্পল আনা। বড় গরি হঅন। ওয়াজ খিয়াল আছে না? লুটি। হ্যাঁ। এগুন অইলদে ওয়াজ। এই লুটি ইয়ান ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি হঅদ্দে, ফুত, আঁই আতিক্কে গেলো গই। তুঁই কি গরো? ধরো মিক্কে দে ফেলাই দিত্তারো। কিন্তু ইয়ান তোঁয়াত্তে আঁর চোগর সামনে হা ফরিবো। খাজা গরিবে নওয়াজে হঅদ্দে আর কি গরিবো? দিয়ো ভাই, এডে তো যুদ্ধ চলের ইয়ান লই। ধরো তো। ঠিক নে? এইল্লা এক্কান লল্লইস্যা হতা অনরারে গতবারও হইলাম। খিয়াল আছে না? ও দুলাভাই আর তালতো বইন। এই আলি নে? আইয়ো, ইয়ান বুঝো তইলে ইয়ান ন হইর। সাহেবত্তে কি আলে, ইয়ে বিয়ে গরিবো না? তইলে খাবার দিবি দেরি। আনে, ফাতল গরি আঁরে ন হঅদ্দে। ইয়া বুঝত আইয়ের না? আঁই কি বুঝাই দি? ওইয়ান। ওই নয়া জামাই গেইয়ে হইলাম দে। নয়া জামাই গেইয়ে এব্বার লান হাডা গোস্ত আইন্নি। তই জামাই হিসাবে বউয়ে এব্বারে ফেঁলা, আধা ফেঁলা দিয়ে দে, এডে ফইল্লে ফরি গেইয়ে দে, ফেঁরা হঅ দে এরি। এডে কি হঅ? তুই ইয়ান গালত গল্লাই এক্কানা সিদ্ধ হম অইয়্যে, ইয়ান গালত যুদ্ধ চলের। তুই তো হঅদ্দে নয়া বউর বাড়িত আইস্যি, তুই তুয়াই তাই আঁরে ইয়ান ফাইস দে না দিবেল্লাই। বউয়ে হঅদ্দে চাই দি নে ফেঁলার আদ্দক ঢালি দি। তোঁয়াত্তে গম ন লাইলে ফেলাই দঅ না। তুই তো হঅদ্দে দূর গরো, ইন বউত যুদ্ধ গরগি। ফেলাই দে এই টাইমত। আলী নে? শালি। আরে শালি। আঁর রসুলে হইয়্যে দে দুলাভাইয়ের শালি মালাকুল মউতত্তুনও ভয়ানক। ঠিক নে? তো মার্কেটত ঘুরো দে লইয়েরে। হন ইতারা হনো ফাতল গরি গোস্সা অর না? উন আঁই ছাড়া আর কেউ হইতো ন। ওই শালি, ও দুলাভাই, তুঁই আঁরে ফেলাইয়েরে হাই ফেলাইতে লাইগ্যো দে না? আরে বাপ রে বাপ। দুলাভাইয়ে হদ্দে, লাইন তো আই গেইয়ে গই। যুদ্ধ যা গরা ফরে আঁই তো গরি ফেলাই। বউঅরে হদ্দে, এক্কানা ন মাতি থাক, জিনিসানরে এক্কানা শুরু গরলো আর এক্কানা গোসল দি। ওই এডে যুদ্ধ চলে দে ইয়ান। শালি হাঁছে বরাবর আইস্যে, আর হদ্দে ধর, ফেঁলাত্তুন তুলি দিয়ে। উবে তো ইয়ান তো ভাই ডাইরেক্ট গলে গেইয়ে গই। হদ্দে দুলাভাই একবারে দিলা দে মাছ কলিজা কি লস গলে দেন লস। একবারে ফুরফুরাই গলে গেইয়ে গই। হদ্দে বইন, ইয়ান লই হম যুদ্ধ ন গরি। তুই ডাইরেক্ট গলাই ফেলাইতে দে। যা গরা ফরে বেগ্গুন আঁই গরি ছাড়বি দে। বুঝত আইস্যে না? আইস্যে। তাইলে এইল্লা ফাতল গরি হাবাই দিবা দেরি আর ডাগে ফাগে যান ন আইয়্যে মতো। আচ্ছা, মূল হতাত আইয়ুন, রুটি। রুটি ইয়ান খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি গালত দিয়ে, চাবাইয়েরে ফানি দিয়েরে শেষ পর্যায়ে ভিডিও ফেট মোবারকত দি ফেলাইয়ে। আইয়নর দেরি, উযকুরুল্লাহ, উযকুরুল্লাহ। প্রত্যেক পশমে জিকির শুরু অই গেইয়ে। বড় গরি হন। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। তোমারই নামে কি বাবা সবাই জিকির করে, কেউ ফিরে না খালি হাতে, কেউ ফিরে না খালি হাতে, আদর পেলে তোমার। তুমি বড় দয়াবান খাজা, আমরা যে গুনাগার। হ, তুমি বড় দয়াবান খাজা, আমরা যে। সোনা চাই না, চাঁদি চাই না, চাই তোমার দিদার। সোনা চাই না। তুমি বড় দয়াবান, আমরা যে। আজমির শরীফ বহু দূরে, যাব কেমন করে? আজমির শরীফ বহু দূরে, যাব কেমন করে? দেখা দাও না পলকে আসিয়া স্বপনেরই ঘরে। স্বপ্ন সফল হবে যদি দেখা দাও মোরে। আমাদের এই মিনতি, আমাদের এই মিনতি কবুল করো একবার। তুমি বড় দয়াবান, আমরা যে। সালাতুন ইয়া। میرے خواجہ تیرا جو دیوانہ ہو گیا، میرے خواجہ تیرا جو دیوانہ ہو گیا، اللہ اللہ دنیا سے بیگانہ ہو گیا۔ আইয়ুন, হাইয়ে না? জিকির। তইলে ইয়ান লুটি ন আছিল, ইয়ান বেলায়তর ওষুধ। বেলায়তে। ওরে আঁরে ইবা কি খাবাই দিল? আঁরে ইবা কি খাবাই দিল বুলি কই। আছে না? এই যে কন নি? ইবা তো লারা মারি দি গেইয়ে গই। খাজা গরিবে নওয়াজত্তে বাগান ভালা ন লার, বাড়ি ভালা ন লার, জাগা ভালা ন লার। ইবাত্তে শুধু চোগে দুঁরেদ্দে আল্লার অলি অলর দরবারত যাইবো গল্লাই। ইয়াল্লা বেলায়তে যারে ফাই ফেলায়, অনে ঘরত বাঁধিলে আইতে ইত্তানু। এই যে কন নি? গৌসুল আজম মাইজভান্ডারি একদিন কদ্দে, "এই, আঁত্তু উগ্গো লইট্টা মাছর ফোঁচা গাট্টি আছে, হনে লবি ক?" আঁত্তু উগ্গো লইট্টে মাছর ফোঁচা গাট্টিয়ে যখন লবি। ও শঅল অলে হদ্দে, ফোঁচাও কিল্লাই লইবো? ফোঁচা গাট্টি দি কিরবো? আমিরুদ্দিন কালাশুনা হদ্দে, বাজান ইবা আঁরে দি ফেলো। ফোঁচা গাট্টি ইবা। ইয়াল্লাই গোডা দরবারত্তুন আমিরুদ্দিন কালাশুনার দরবারর মাইয়াফোয়া বেশি। এই যে হন নি? ঠিক নে? এডে অনে অইন্যাইন্য দরবারত্তুন আমিরুদ্দিন কালাশুনার দরবারত মাইয়াফোয়া বেশ ফাইবা। ও গোসলর দিন চাইয়ো, 100 জনত 20 জন ফুরুষ ফাইলে 80 জন মারে ফাইবা। এই যে হন নি? অন যারা গেইয়্যে তারা হইত ফারিবো দে। ঠিক নে? আবার বেলায়ত দিয়ে দে মাইয়াফোয়া অলরে আমিরুদ্দিন কালাশুনা। মরদফোয়ারে ন দে। বউত মাইয়াফোয়া অল। তুঁই ঘরত থামিত ফাইত্তো ন, লাইত ফাইত্তো ন, বুধবার আইলে যাইবো গই যাইয়েরে। প্রয়োজনে জামাই ছাড়ি দিবো দে। এইল্লা বাঁধা দিলে তুই ন যাইস আমির ভান্ডার। হইবো তোর সংসার আঁই গইত্তাম ন দে, যাইয়ুম গই। এহন দলিল, আঁই দলিল দিতে হই দে, হতার দলিল দ। যাইবো গই দে, হইবো তোর আঁর লাইজ্জো ন। আঁর চোগত আঁই আমিরুদ্দিন কালাশুনা দেখি, তোর ঢুকে মানুষ দরকার নাই। সোজা উত্তর। ঠিক নে? আচ্ছা, আইয়ো। জিকির শুরু অইয়্যে না? বাড়িত গেইয়্যে। বাড়ি ঘর আওলাদ অলরে দি ফেলাইয়্যে। বাগান দুনুয়ান বেচি ফেলাইয়্যে। বেচিয়েরে টেকা ফইসা বেগ্গুন থইলাত লইয়্যে। ও, টিঁয়া ফইসা বেগ্গুন হডে? থইলাত লইয়েরে ছাড়াইগো বডি লইয়্যে, বালতিও আতত লইয়্যে। যে মাদ্রাসাত লেহাফরা গইত্তো খাজা গরিবে নওয়াজ, মাদ্রাসা ইয়ানত যাইয়েরে হুজুর অল, ছাত্র অল বেগ্গুনরে ডাইক্কে। হুজুর, আঁই আজি এই মাদ্রাসা বাড়ি ঘর ছাড়ি যাইর গই, আঁর বাফর দুইয়ান ফলর বাগান আছিল, এগুন বেচি ফেলাই, এগুন সমস্ত টিঁয়াউন আঁই এই মাদ্রাসার ছাত্র অলর লাই দান গরি দি যাইর গই। বেগ্গুন দি ফেলাইয়্যে। ছাড়াইগান এক হুজুররে দি ফেলাইল, বালতিও এক হুজুররে দি ফেলাইল। গেইয়্যে গই। হডে যাইবো নির্দিষ্ট হনো? এই যে হঅ না। ইবারে তো লড়াই দিয়ে। এক্কান কি? এই যে হঅ না, হঅ না। এক্কান লুটি। আমিরুদ্দিন কালাশুনারে হযরত কেবলা হদ্দে, ও আমিরে, তুই আমিরুদ্দিন কালাশুনা যদি আর হদিন এডে মাইজভান্ডার থাইস গই, শেষ পর্যায়ে আঁই হযরত কেবলা তো ফইট্টে যাগো ফরিবো। তেরা আঁরা তুয়াই ফাইতো ন, তুয়াই ফাইতো ন। এইল্লা আঁর অন্তর ইয়ান জয় গরি দিয়ে দে। হযরত কেবলা আইজি তো হদ্দে, এক্কানা যাগই হদ্দে, যাগই, যাগই, যাগই। একদিন বিশ্ব অলি শাহেনশাহ জিয়াউল হক আমিরুদ্দিন কালাশুনার দরবারত আইস্যে। লেল বিডত। আরে, হনো মিক্কা বলে কদম লাইন ন ফারদ্দে। খোদায় হডে কদম লাইক্কুম। এডে তো আগাগোড়া বেগ্গুন নূরর তাজ, নূরর তাজ। বেক স্বর্ণ, হীরা জহুরা, আঁই হোন্দি কদম লাইক্কুম। বিশ্ব অলি শাহেনশাহ জিয়াউল হক হইল্লা গরি খোদার হযরত কেবলাত্তুন লই আইস্যে হইত ফাইত্তাম। ইয়াল্লাই যাইয়ো। আমিরুদ্দিন কালাশুনার দরবার যাইয়ো। আঁই আজিও গেই বুধবারে। আঁই আজিও বুধবার তো আঁই আজিও গেই। খুলিয়েরে চাই আইস্যি। জিন্দে। শুইল অইয়্যে দে জিন্দে। স্বর্ণ বেগ্গুন হীরা মুক্তা জহুরা দি সাজাই রাইক্যে দে, সাজাই রাইক্যে দে, আল্লায় সাজাই রাইক্যে দে। উন যাত্তে যাত্তে ফুয়াতো লাইগতো ন, বিশ্বাসও লাইগতো ন। উন যে ডুব মারি গিয়ে ইতে হইত ফারিবো দে। উন কে তার কুনো তে তো কইসা লাইগতো ন। এডে উদ্দির কভার ইয়ান ন চাই, ইয়ান কভারত কিছু নাই। ইয়ান গিলাফ দি লাইক্যে দে। হমাই হমাই দিয়ো। আচ্ছা, ইয়ান তইলে ইবার হনো এহন দিক নাই। কি নাই? হন্দে যাইবো হনো দিক নাই। যারগো। যারগো। আহা। আস্তে আস্তে আই গেল দে রাশিয়া। ইরানত্তুন। হঅ না। তইলে হন বেগে আইস্যে, হইল্লা গরি আইস্যে, খোদায় জানে। হডে আইস্যে দে? হযরতে সুলাইমান হাসিনি রহমতুল্লাহ আলাইহি। যিবা বুহারী শরীফর একজন পণ্ডিত আছিল। ইবা খাজা গরিবে নওয়াজর তো আওলাদে রসুল ইয়ান চিনিত ফাইর্গে। ইবা হদ্দে ফুত, তুঁই আইব ন ধইল্লে, দোষ ন ধইল্লে, তুঁয়ারে এহন আঁই লাহন নান সম্ভব? যুদি গম লাগে, বয়সও হম, অনে আঁর দরবার ইন্দি থাকিয়েরে এলম হাসিল গরিত ফারিবা। কোরআন হাদিসর এলম হাসিল। খাজা গরিবে নওয়াজে হদ্দে না, এলম লাইব। দ্বীন বুইজতে অইলে, নবী চিনতে অইলে এলম লাইব। ইয়াল্লা গাউসে পাক নিজের আছে কসিদাত লেইক্কে দে, درست العلم حتى صرت قطبا। আঁই এনে এনে কুতুব ন ফরি, এলম ফইত্তে ফইত্তে চোগর ফর্দাগুন খুলি গেইয়ে গই দে। এহন 2 বছর থাকি কিতাব অলি আল্লাহ তো মুহূর্তত বিয়াগুন ভিতরে গলি যার গই। রিপ্লাই গরন ন গরে, গলি যার গই। খাজা গরিবে নওয়াজে হুজুররে হদ্দে, ওস্তাদরে, হুজুর, যা আছে লস লই, যা আছে লস, এক্কা ছুটি দি ফেলাইবেন না? অ ফুত, হডে যাইবে? হদ্দে ইয়ান হইতে না। হডে যাইয়ুম? হুজুরে হদ্দে তইলে আল্লাহর সঙ্গে দোয়া। আইস্তে আইস্তে আই গেল গই দে নিশাপুর। কি নাম কইলা? নিশাপুর নামক এক্কান জাগাত আইয়েরে গাছতলে বইস্যে। নিশাপুর নামক আইয়েরে গাছতলে বইস্যে। দলে দলে, মিছিলে মিছিলে, ভান্ডার শরীফর ওরসত যেইল্লা মানুষ যায়, জুলুসত যেইল্লা, এইল্লা মানুষ এমিক্কে হডে যার। উইবা বই লইয়ে দে খাজা গরিবে নওয়াজ রাদিয়াল্লাহু। ইবা হদ্দে মানুষুন দলে দলে, মিছিলে মিছিলে হডে যার, প্রশ্ন জাগের। হাজার হাজার মানুষ। উগ্গুয়ারে ডাকি, ওবা, হডে যাইতে লাইগ্গো? হদ্দে ফীরর বাড়ি। এই যে কার বাড়ি? বিষয় কি? ওরসুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কি চলের? ওরসুন নবী। হ, কি নবী? ওরসুন নবী। খাজা গরিবে নওয়াজে হদ্দে, যেডে হাজার হাজার মানুষ যা, আঁইও লেজ ধরিয়ে না। বাড়িত্তুন বার অইয়ে দে তে 14.5 বছর। হুজুরর বাড়িত আছিল হত অইয়ে? 16.5, হিসাব লাইক্কো। গলইয়েরে দুঁরের। ফীর হন? তোঁয়ারার ফীর হন? হদ্দে আঁরার ফীরর নাম ওসমান হারুনি রহমতুল্লাহ আলাইহি, বড় গরি হন। ময়দান, হাজার হাজার মানুষ বই লইয়ে। ফীর নাই স্টেজত। এন আলেম অলে কি রে? ওয়াজ গরের। এই যে হন নি? খাজা গরিবে নওয়াজ 16.5 বছর অথবা 17 বছর। ইবা হদ্দে এডে তো আঁরে কেউ, এই যে হন নি? হাজার হাজার মানুষ, দামি দামি আলেম অলে। ইবা এক কোনা দি, এই যে হন না, হন না। বইস্যে। হুজুর হডে? হুজরাত। ওসমান হারুনি রহমতুল্লাহ আলাইহি হডে? হুজরা মুবারকত। খাদেমরে ডাইক্কে। খাদেমরে। ও খাদেম, হদ্দে বাজান কি? خدا کی دربار میں مجلس تو قبول ہے۔ কি হঅ হুজুর? আজিয়ার মাহফিল আল্লাহর দরবারত কি অইয়ে? کیوں؟ کیوں؟ کیوں نہیں؟ میں نظر میں دیکھتا ہے، ایک جگہ میں اولاد رسول بیٹھا ہے۔ আঁর মজলিসর এক কোনাত উগ্গুয়া আওলাদে রসুল বই লইয়ে। جاؤ، محبت کے لے آؤ۔ তরাতরি যও, মহব্বত কর। এহন আইস্যে, খাদেমে আইয়েরে হদ্দে, বা, এডে হন আওলাদে রসুল আছো? এক্কান আইয়ো। হন আওলাদে রসুল আছো? আইয়ো। উগ্গুয়া চেয়ারা উগ্গুয়া চার, উগ্গুয়া চেয়ারা উগ্গুয়া চার। তো ইতারা ওয়াজ হুইনতো আইস্যে দে, ইতারা হদ্দে ফঅল থাইলে মাজারত ইতে আছে দে। এন্ডে হন আওলাদে রসুল তোয়াদ্দে। বে আবার গিয়ে গই। হুজুর, یہ مجلس میں تو اولاد رسول موجود نہیں، میں نظر میں نہیں آیا۔ ও تم تو اندھا ہو۔ তুই হত্তুন দেবি? তো চিন্নম কেনে? হদ্দে نام معین الدین ہے، باپ کا نام غیاث الدین ہے، سجستان قندھار میں آیا۔ যা। লইয়া গই। ইবে নাম হইয়্যে, অদে অদে যেত্তে হইয়্যে। খাজা গরিবে নওয়াজ হদ্দে এডে ঘুড়ি গাড়ি তো দাঁড়াইয়ে না। বড় গরি হঅ। যিবা হাজার মানুষত্তুন, লাখ মাইনষত্তুন আঁরে বাছি লই ফেলাইত্তারে, তইলে ইবারে তো আঁত্তুন বাছি ধরা ফরের। বড় গরি হঅ। আস্তে গরি থিয়াইয়্যে। মানুষ বেক পাগল অই গেইয়ে গই। আল্লাহর আতে বানাইয়্যে দে চেহারা মুবারক। ফাঁক অই ন গেইয়্যে না? স্বর্ণ যেত্তে ফুঁডত্তুন তুলি ফেলাইয়্যে জ্বলের তো। এহন যেত্তে ইবারে এরত্তুন বার গরি ফেলাইয়্যে জ্বলের তো। সাইড আরগুন আলেক অই গেইয়্যে তো। হঅ না? হাইট আলেক অই গেইয়্যে। হুজুরর হুজরাত গলইয়্যে। বুগত বাজাই লইল। স্টেজত লইয়া আইল। আজিয়াত্তুন এই দরবার দামি। ওসমান হারুনি হদ্দে, আল্লাহরে বেশ কিছু দেখাইন ন ফাইল্যে, ইবারে দেখাইয়েরে তোঁয়ারারে বেহেস্ত লই যাইয়ুম। ইবারে দেখাই তোঁয়ারা বেয়াগ্গুনরে হডে লই যাইয়ুম? বেহেস্ত লই যাইয়ুম। হইল্যা গরি মায়া গরি ভাষায় বুঝাইত ফাইত্তাম ন। এক্কো মায়ায় বাড়ি হডে, ঘর হডে, কি হডে, কেন হডে, বেগ্গুন ভুলিয়েরে 20 বছর। এক্কো মায়ায়, হ বছর? ইন্দি 16.5, 36.5। বিয়ে শাদির এই যে খবর আছে না? বেলায়ত চলের দে, এটা বিয়ের কাম নাই। ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু বিয়ে গরিবার টাইম ন ফা হদ্দে। বুখারী শরীফ ইবা শুধু লেইখতে লাইগ্যে দে 16 বছর, আর তোয়াইতে লাইগ্যে দে আর 16 বছর। হাদিসে গুম। জিন্দেগি গেইয়ে গই হদ্দে, এই কিতাব উগ্গুয়া লেইখতে। শাহজালাল ইয়েমনি মুজাররদি, মুজাররদি মানি বিয়ে ন গরে। সময় ন ফায়। ইয়াল্লাই মনে ন হইলে জোর গরি কিয়রে বিয়ে ন গরাইয়্যো। বুইজ্জো? কিয়ত্তে বিয়ে গইত্তো মনে ন হর, চিবি ধরি বলা জুরি বিয়ে ন গরাইয়্যো। হ্যাঁ? না, না, তোঁয়ার তো এক্সপায়ার ডেট গিয়ে গই, আইজো কেন লইতে লাইগবো? আচ্ছা, তাহলে বাসায় গিয়ে। হ্যাঁ, বুঝছি, তোঁয়ার লাই চাইতে লাইগবো। আচ্ছা, আচ্ছা, তা মনে হয়, দেখুন, ওই বাইরে গিয়ে। আঁই জাগাত্তুন কোনো আসি নি গেইবো? বিয়ে না? 36.5, ধরো 37। ওসমান হারুনি রহমতুল্লাহ আলাই বুড়ো অই গেইয়ে গই, বয়স অই গেইয়ে গই, বয়স অইয়ে চিন্তাত ফরি গেল গই। এই ফোয়াও 20 বছর থাই গেল গই। হন টাইমত চোখ কাডি ফেলাই হোয়া ন যার। ইবারে এক্কানা কিছু নিয়ামত দি যন নান আঁর উদ্দি ফরজ অইয়ে। উচ্চ সুরে বলুন সুবহানাল্লাহ। ইন্দি মাতর দেখো। কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন গাউসুল আজম মাইজভান্ডারী মৌলানা, কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের এ সংসারে। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে, না চিনিয়া মরিয়া গেলে, না চিনিয়া মরিয়া গেলে বিফল জীবন, কেন চিনলে? কেন চিনলি না রে মন? বুঝাইত ফারির নে? আঁই বিষয় অদত আছি নে? ও যুগ জনম যাইবো গই সান নাই। এনে লস হইদ্দে হত। সবর লইদ্দে। খাজা গরিবে, ইবার নামের এক্কান লকব আছে, মঈনুদ্দিন। হঅ না? মঈনুদ্দিন মানি দ্বীনরে সাহায্য গরন। মঈনুদ্দিন মানি দ্বীনরে, আর গৌসে পাকর নাম মুহিউদ্দিন, ইবার লকব, ইবা দ্বীনরে জিন্দা গরি দে। বড় গরি হন সুবহানাল্লাহ ন হইলে। ইয়াল্লা হইলাম দে দুয়া আল্লাহর অলিরে গোটা পৃথিবী চিনে, 36 জাতে, উগ্গার নাম খাজা, আর উগ্গার নাম গৌসে পাক রাদিয়াল্লাহু তাআলা। সুবহানাল্লাহ হন। ওসমান হারুনি রহমতুল্লাহ আলাই ডাক দিলেন, কে ইউ? ও মঈনুদ্দিন, 20টা বছর আমার দরবারে রয়ে গেলে, আমি মনে হয় আর বেশি দিন বাঁচব না। শেষ টাইমের মধ্যে আমি অনেকবার, প্রায় ধরেন মতান্তরে 50-60 বার আমি আল্লাহর ঘরে গিয়েছি, রসুলের রওজাত গিয়েছি। কিন্তু এখন আমার হায়াতের বাজেট শেষ, আখেরি টাইম, আমি একবার নবীকে সালাম দিতে যাব তোমাকে নিয়ে। আঁর লাই শেষ, তোঁয়ার লাই শুরু, আঁই তোঁয়ারে আঁর নবীর আতত তুলি দিয়ুম। চোগর ফানি ছাড়ি দি, অ বাজান, হঁত্তে যাইবা? হদ্দে অজিফা আদায় গরো। 1000 বার সূরা এখলাস শরীফ ফরো। 1000 বার দরুদ শরীফ ফরো। অজিফা। ইবা তো আদায়, হুজুর ফরগি, ফরো, ধরো না। ফরগো না, মন লাগাই ফরগো না, ওই অ বাজান। তইলে 20 বছর থাকিয়েরে হদ্দুর ফইয্যন্ত হাসিল গইল্যা আজিয়া চাই না। চোখ বন্ধ গরো, গরগি, আসমান উজু খিয়াল গরো। খাজা গরিবে নওয়াজকে আসমানের দিকে দেখাইলেন, ও মঈনুদ্দিন, তুমি কি দেখতেছ? হুজুর, আল্লাহর জালালিয়তের কসম করে বলতেছি, আমি আল্লাহর আরশ পর্যন্ত দেখতেছি। ইবা অইলদে চোগর পর্দা। আর 1000 বার ফরো, ফরগি। মাডি উজু চঅ, মাটির দিকে তাকাও। হদ্দে হুজুর, কি চাইয়ুম, আঁই তাহাতাস সারা পর্যন্ত দেখতেছি। আইমান, আইসার, মাশরেক, মাগরেব। এইভাবে উত্তরে, দক্ষিণে, পূবে, পশ্চিমে, বেয়াগ্গুয়া দেখা অইয়্যে না? হদ্দে আঁর পর্ব কি অইয়্যে? হঅ না। আঁই ওসমান হারুনির পর্ব শেষ অইয়্যে। এখন কাফেলা রেডি গরো। মদিনা শরীফ যা ফরিবো। এত তো কাফেলা। তো হারে লইয়ুম, অনত্তু তো লক্ষ লক্ষ মুরিদান। হারে লইয়ুম? তো খাজা গরিবে নওয়াজরে হদ্দে, তোঁয়ার চোগর ফর্দা তো আঁই খুলি দি। তোঁয়ার চোগত যেগুনরে ফর্দাওয়ালা মনে অয়, অজিফা আদায় গরি দিল্যে, এরকমত্তুন 20, 50, 60 জনরে বাছি লঅ, এই লাখ লাখত্তুন। আর এক ফরীক্ষা দিল। খাজা গরিবে নওয়াজ বাইছতে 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 ধরো না মতান্তরের 60 জন ফইয্যন্ত ফাইয়্যে। মানি যেগুন ভিতরে ঢুম মাইরগে। মুরিদ অলর মইধ্যে যেগুন মাইজভান্ডার যাদ্দে কি বেগ্গুন মুরিদান না? আইচ্ছা হঅন নি? হদুয়া দেই দেন দুঁরে দুঁরে দে মাইজভান্ডার। কিরে ওডা, তুই কি গরর? জিয়ারত গরিগুন না? হদ্দে আইজো ফেডত ভাত গলাই ন ফারি হুজুর। হন জিয়ারতর হতা হঅ? এতর মইষ উগ্গুয়া আনি দিবার খবর ন ফাই। তইলে ফাইলে ভাত গলাই ন ফারির। ইতে আছে দে ইতার ফাইলত। আর হদুয়ে ঘুরেদ্দে, হঁত্তে জুতাউন খুলি আঁই মাজারত ঘর লইর, ইতে হঁত্তে এগুন লাই ফুরাইবো। না হনো ভুল অর? আর হদুয়ে ঠেলাঠেলিত ফরগি, হুজুর, আতিক্কা হষ্ট ফাইবি, এক্কা আইয়ো, আঁই তোঁয়ারে ধরি। এন ধরা ধরিগে দ ভাই, যে ফাছে টিঁয়া নাই। হইল্যা মহব্বত গরিগে চঅ। আঁই ঠার কি দে আঁরে বাঁচার। দেইদ্দে না, আঁই মরিগম দে ফানি কিনি হাইয়ুম দে ফইসা ইবা ন লাগে। তইলে বিয়াগ্গুন জগৎ উগ্গা ফেলাই থাইক্তা ন। এই যে হন নি? ব্যবধান। আল্লায় বুঝিবার তৌফিক দঅক। বড় গরি হঅ না। আঁই হদ্দুরত গেলাম দে? আচ্ছা, 60 জন। যান না? ইতারার মাহফিল ইয়ান, এ ঠান্ডা মিয়া পরিবারর মাহফিল ইয়ান সব সময় দে সম্মেলনর মতো থাকে। ইয়ান আল্লায় কবুল গরিগি, আল্লায় কিয়ামত পর্যন্ত কবুল গরক। দোয়া গরি দি যাইগই। ইয়ানর ভিতর হনো হেকমত আছে। আঁই একে একে হবার আইস্যি রে সাইফু? ফাঁচবার। তইলে আইজো ডিলেট ন গরে। নইলে তো হুজুর একবারত্তুন দুইবার অইলে লাল কার্ড দেখাই দে। আইজো দে তো। না, আছে দে। তিন না এরকম বউত। আল্লায় কবুল গরক, আমিন। এবার যদি দেখা দেউন, আঁর মা বইন অলে দেখাই ফেলাইবো দে। হইবো দে হুজুর বদলা। হুজুর ইবা আঁরারে ফেঁরা খাবাই দে। আঁই ন খাবাই, দুলাভাইয়ে খাবাই দে বইন। আঁরে বাজাই নিতে। আইয়ন, মূল বিষয়ত আইয়ন দে। হজন? এই 60 জন নিয়ে কাবায়ে মুআজ্জামা মদিনাতুল মুনাওয়ারার দিকে রওনা দিলেন। মুসাফির মোসেরে আঁখি জল, ফিরে চল সোনার মদিনা। মুসাফির মোসেরে আঁখি জল, ফিরে চল সোনার মদিনায়। সেথায় মোদের নূরি নবী, সেথায় মোদের নূরি নবী রয়েছেন শয়ন, ফিরে চল সোনার মদিনায়। সুবহানাল্লাহ। যার না? কেন যার? मोहब्बत कमल वाले से, वो जज़्बा है सुनो लोगो, ये जिस मनों में समा जाए, वो मन मैला नहीं होता। मोहम्मद के गुलामों का कफन मैला नहीं होता। সুবহানাল্লাহ। খাজা গরিবে নওয়াজ হদ্দে, হোত্তা যিবা লই যার, ইবা আঁর জীবনর কাফন অইবো দে। আর আঁরে যদি আর উগ্গা ফরাইতে মনে কইবা, জান্নাতি পোশাক ছাড়া অইন্য পোশাক অইতো ন। বড় গরি হঅ। কেন লাইন লইয়্যে চঅ। ज़मीं मैली नहीं होती, ज़मन मैला नहीं होता, मोहम्मद के गुलामों। হযরত উমরে হদ্দে, আয় খলিফাতুর রসুল সিদ্দিক আকবর, আঁর রসুল তো দুনিয়াত্তুন পর্দা গরি গিয়ে, জানাজা ন ফরাইবা না, জানাজা হনে ফরাইবো? সিদ্দিক আকবর রাদিয়াল্লাহু, খলিফাতুর রসুল উত্তর দেদ্দে, অবু কি জানাজা কইলে, আর নবীর আবার কি জানাজা? রসুলর কি জানাজা তো কেন গরি গম, কেন গরি গম? কেন গরিবা ন জানো? मैं नाज़ाद नहीं फनों पर, मगर नासिर ये दावा है। सनाए मुस्तफ़ा करने ثنائے مصطفیٰ کرنے صفن میں لا نہیں ہوتا۔ কি জানাজা, লাইন ধরি ধরি আঁর নবীর প্রশংসা গরো। এডে কি জানাজা, নবীর জানাজা ফরাইবো দে ইবা হন বাফর ফুত? মঅতারে জানাজা ফরাইলে والدعاء لهذا الميت। মইয়ত গুনাগারদ্দে দোয়া গরা ফরে। আঁর নবী তো দুনিয়ার গুনা মাফ গরাইতো আইস্যে দে। ইবার কি আবার জানাজা? বড় গরি কঅ। কস কি? এ রসুলর রওজা মুবারকত যাইদ্দে। ওসমান হারুনি রাদিয়াল্লাহু আনহু, আঁই বুড়ো অই গেই। না, আইয়ো। এত্তে তার এত বড় বিশাল দালান কোঠা টোঠা দুয়ো হম। ওসমান হারুনি হদ্দে, কিয়ার বাড়িত থাকিয়েরে বিলাসিতা গরিবার টাইম। মক্কাত গেলে বাইরে এক্কান তাবু টাইক্কুম, মদিনাত গেলে হেরমর ঢাগদি ফাগদি এক্কান কি টাইক্কুম। তাবুত টাইক্কুম, ঢাকে জমাতে নামাজ ফরিগুম, নবীরে অক্ত মজিম। বাস। বুঝাইত ফারগি নে? খাজা গরিবে নওয়াজ আর আইস্যে না কোনোদিন? এসে কন নি? আহা। মদিনা শরীফত যখন খাজা গরিবে নওয়াজ ঢুকলেন, আহা, মদিনার মাটিরে বলে চুমা দের। আঁর নবীর কদম ফরিগে দে নয় না? ইমাম মালেকে কি দিয়িল? চুমা দিয়ে। ইমাম আজমে কি দিয়ে? ইয়াল্লাই চুমা দের দে এই মদিনার মাটিত আঁর নুরুন নবীর কি ফরিগে? কদম ফরিগে। ইয়াসরেব নামে তুমি ছিলে অলক্ষণের দেশ। বলো, ইয়াসরেব নামে তুমি ছিলে, বড়ই মারাত্মক যে ছিল তোমার। বলো, বড়ই মারাত্মক যে ছিল। নবীর ছোঁয়া লেগে তুমি সোনার মদিনা, নবীর ছোঁয়া লেগে তুমি সোনার মদিনা। সব ভুলিব কিন্তু তোমায়, বলো, সব ভুলিব কিন্তু তোমায় সোনার মদিনা, আমার প্রাণের মদিনা, সব ভুলিব কিন্তু তোমায় ভুলতে পারি না। জাগা দামি নে? আরশে মুআল্লার চেয়ে দামি তুমি হও, আরশে মুআল্লার চেয়ে দামি তুমি হও, খোদার সৃষ্টিতে তুমি শ্রেষ্ঠ ভূমি। তোমার বুকে শুয়ে আছেন শাহে মদিনা, তোমার বুকে শুয়ে আছেন। সব ভুলিব কিন্তু তোমায় ভুলতে পারি না। শান্তি লার না? আহা। عرش سے بہتر مدینہ، فرش سے بہتر مدینہ، اعلیٰ سے اعلیٰ مدینہ، جنت المأویٰ مدینہ، یا نبی۔ আলহামদুলিল্লাহ। চুমা দেন না? তাবু টাগই, হুজুর, আঁই আঁর রসুলর, আঁর নানা জানর এক্কিনি সালাম দিতুম যাইত্তারগুম না? ওসমান হারুনি চোগর ফানি টলটলার। ধরিলেও ধরিলে আইত্তাইত্তাম ন। আদব গরি কিন্তু বইস্তো কইলে বইতে আইবা, কিন্তু মন ইয়ান মদিনাত যাইবোগই। সালাম দিয়াইয়ো। খাজা গরিব নওয়াজ রসুলর রওজা মুবারকর ঢাকত গেইয়্যে, এত্তে তো মানুষ হম। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। চোখ বন্ধ গইল্যো। আঁর হুজুর অজিফা দিয়্যিল দে, আঁই অজিফা আদায় গরি চোখ কাট্টি দে আরশো আজিম দেক্কি, চোখ কাট্টি দে তাহতর ছড়া দেক্কি, মাশরেক মাগরেব আঁই আগাগোড়া দেক্কি। কিন্তু আজিয়া সালাম দিয়েরে চোখ কাডি নুরুন নবীরে একবার চা ফরিবো। বড় গরি হঅ না। চোখ কাডি সালাম দিল, চোখে ন দেখের, নুরুন নবীরে ন দেখের। آی سبزه‌گنبد والے، منظور دعا، جب وقت نظر آئے دیدار عطا کرنا۔ খুশবু আইয়ের, নবী ন দেখের। খাজা গরিব নওয়াজ মালা দিতে। মারহাবা। তকবীর দঅ, তকবীর দঅ। নারে তাকবীর, নারে রিসালাত, নারে গাউসিয়া, হুজুর কিবলা। মারহাবা। আল্লাহ আশা পুরা। ঠান্ডা মিয়ার ফরিবার অলরে কবুল। সাহেবের লাই। দেখলে চোখ জুড়ে যায় গুম্বদে হাজেরা, ওই মদিনার প্রেমে আমি দেখিবার পাগল পারা। মদিনার নবী না দেখে, মদিনার নবী না দেখে মরেও শান্তি পাবো না। আমাকে পাগল করেছে আরবের ওই মদিনা, আমাকে পাগল করেছে। লোকে আমায় পাগল বলে, লোকে আমায়, আমার দুঃখ লাগে না, আমাকে পাগল করেছে। সুবহানাল্লাহ। পাগল অই গিয়ে গো। চাওয়া পাওয়া খাজা গরিব নওয়াজর আর কিছু, এক্কান টার্গেট। ইয়ে কারো জন ন দেখের, এক দুঁরত আইগি। তারফরর দিন গোডা দিন তাই গেল গই, হানা ফিনা ছাড়ি দিয়ে। নবী ন দেইলে কানা নাই। হদিন অইয়ে? তিন দিনর দিন ফিররে ধরগি। অ বাজান, দুই দিন সালাম দি, খুশবু ফাই, রসুলর তাসির ফাই, এই চোখ দি চারি মিক্কা দেক্কি, কিন্তু নুরুন নবীরে ন দেইর কে, চোখ কি আইজো ক্লিয়ার নয় না? রসুল সাহেবের মতো চোখ আইজো জোড়াই ন ফারি নে? উসমান গারনি রাদিয়াল্লাহু হোয়া শুরু গইল্লো, "অ ফুত, এক্কান নিয়ামত ফাইবার লাই 3 দিন ফইয্যন্ত অপেক্ষা করতে হয়।" এ 3 দিন হই দে দুইয়ে দিন। এ 3 দিন ইয়ানর লাই। আর ন বারদ্দে মসজিদে নববী শরীফত্তুন। নবী চাইয়েরে বার গইল্লে। ফিরে হই দে 3 দিনত কি দিবো? দেখা দিবো। আহা, খাজা গরিব নওয়াজ। ফজর ফইল্লো, জোহর ফইল্লো, আসর ফইল্লো, এশা ফইল্লো, তাহাজ্জুদর নামাজ ফইল্লো। রসুলর রওজা উজু চাইল অইয়ে, ফজরর নামাজ আদায় অইয়ে। আইজো রসুলরে ন দেখের, কিন্তু 3 দিন অই গিয়ে গই। হঅ না, হঅ না, হঅ না। ফজরর নামাজ ফরার ফরে সালাম ফিরাইয়ে মুসল্লি অল। এই টাইমর মইধ্যে যিবা খাদেমুল উলা, যিবা মদিনার খাদেম আছিল, ইবা হঠাৎ গরি দাঁড়াই গিয়ে গই। ওবা, এডে মঈনুদ্দিন হদ্দে, ইবা হন, একটু করে দাঁড়াও। من رآني في المنام ফাকাদ রাআল হক। আজিয়া আঁই রসুলরে স্বপ্নত দেইক্যি, হন মঈনুদ্দিন বলে, বাড়ি বলে সাজিস্তান কান্দাহানত, বাফর নাম গিয়াসুদ্দিন, মার নাম উম্মুল ওয়ারা মেহনুর। এই মঈনুদ্দিনরে রসুলে পাকে বলে ডাইরেক্ট সরাসরি কথা বলবে, আমাকে এজাজত দিয়েছেন দরজা খুলে দেওয়ার জন্য। তইলে শুধু দেহা দিবো দে ন, হতা হইবো। বড় গরি হঅ। দরদরাই চোগর ফানি ছাড়ি দিয়ে। ভিতরে গলাইবার এদ্দুর ফাওয়ার আঁত্তে নাই, বাআরে চৌডত, হাদেমে হঅদ্দে চৌডত হনো হতা ন হয়, ভিতরে গলো, হইল্যা গরি সালাম দিতো মনে হঅ আজিয়া দি ফেলো। দুনিয়ার পাগলে কি না বলে আর কি না কয়, আমার শুধু নবীর সালাম, দরুদ পড়ে মজা পাই। যার প্রেমেতে কুল কায়েনাত হয়ে গেল দেওয়ানা, আমাকে পাগল করেছে আরবের ওই মদিনা। ইয়া রাসূলুল্লাহ, হইল্যা গরি সালাম দিয়ুম, আঁরে হঅন না। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। দেরি নাই, 3 দিনত ওয়ালাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ। উচ্চস্বরে বলুন সুবহানাল্লাহ। শুধু সালাম লইয়ে দে ন, কুতুবুল মাশায়েখ হইয়ে। তোঁয়ারে আঁই ফুগের কুতুব বানাই দি, ওয়া হুয়া সুলতান, ওয়া হুয়া সুলতান। তোঁয়ারে জীবনর লাই বাদশা বানাই দি। খাজা গরিবে নওয়াজ হদ্দে সালামও লইলো, দেহাও দিলো, ফুগের কুতুব বানাই দিয়ে, ওয়া হুয়া সুলতান, বাদশা বানাই দিয়ে। অ মঈনুদ্দিন, ইয়া রাসূলুল্লাহ, পর্ব শেষ অই গিয়ে গই, আঁর নবীয়ে দেহা দেদ্দে, ইজহাব ইলাল হিন্দ। দেরি ন গরিগো, এদ্দুরে তুই ভারতবর্ষ য গই, ইজহাব, এক মুহূর্ত আর দেরি নাই, ইজহাব ইলাল হিন্দ, ভারতত, হিন্দুস্তানত য গই, এডে মদিনার বাত্তি যিবা জ্বলের, ইবা দি এডে ফোকাস অই গিয়ে গই। কিন্তু তুই মঈনুদ্দিনর উগ্গুয়া বাত্তি যুদি মহাভারতত জ্বলাইত ফারি, ইবা দি গোডা আগাগোড়া ফুকে আলোকিত হয়ে যাবে। হাম অই গিয়ে গই। ইয়া রাসূলুল্লাহ, আঁই মহাভারত ন চিনি, হিন্দুস্তান ন চিনি, আঁই ফিরের বাড়িত আছিলাম দে 20 বছর। আঁর নবী হদ্দে তোঁয়াত্তে চিনা ফইত্তো ন, খালেকে কুল বানায়া, মালেকে কুল নবী কো বানা দিয়া। আল্লায় দুনিয়া বানাই দিয়ে, দুনিয়া আঁর নামে জরিপ অইয়ে। ধর, ক্যাটালগ চা। মদিনা টু হিন্দুস্তান, ক্যাটালগ চা। আঁর নবী যেত্তে দেহাই দিয়ে, খাজা গরিবে নওয়াজ মৃত্যুর টাইমত কুতুবুদ্দিন বখতিয়ার কাকিরে হদ্দে, আঁর নবীয়ে দেহাই দিয়ে, এহনো চোগত ভাসের, এহনো ভাসের। এখনো আমি চোখে দেখতেছি। এক কদম উরে ফিরের কাছে আই গিয়ে গই। আঁর নবীরে দেইক্যি। ওসমান হারুনি রহমতুল্লাহ আলাইহিরে হদ্দে আঁর নবীরে। ওসমান হারুনি হদ্দে আনা আসমাউল কালাম। তুঁই দেইক্যো দে ন, নবীর লই কি হতা হইয়্যে গুন আঁই উন্নি। বড় গরি হঅ। আঁর হাম দরবারত শেষ অই গিয়ে গই, রসুলর হাম মদিনাত শেষ অই গিয়ে গই। এহন তোঁয়ারে দায়িত্ব দিয়েন দিয়েন মদিনাত রসুলে দিয়ে ইয়ান তুঁই ফালন গরো গই। আল্লায় আঁরারে কবুল গরক।